శ్రద్ధలు ఉపాసకు ఉపాసిక భీ యోగి సాధక సాధిక భీ దుగుయి సతి పత్థాన ఉపసన ధ్యాన భావన అభ్యాస యాగు ఈ ఖ తుగు ధ్యాన్ భావన అభ్యాస అయినటి సకలే ఉపాసక ఉపాసిక శ్రద్ధ ఆస్థ గౌరవతయ ధ్యాన్ భావన అభ్యాస అయినటి తయా జ్వరిస్మ ధ్యాన్ భావన యథతయా జీవుడు హిగు ছুঁছু মহত্বপূর্ণ বিষয়বস্তু তেত ঝিস মহত্ব বিয়া ধ্যান অভ্যাস না উনি গু ঝিস কুট মা দকে বেশি নাপালা ধ্যান ভাবনা চুনি নিটি জিবি আর্য মৌন ব্রতে চুনি গুখ এ জয়া వాచిక రూప సప్త పిమకాశి ఆర్య మౌను వ్రత చుని గు ఖసా శారీరిక రూప జీబి తస్క హే విస్తార విస్తార తో శరీర గటిబిటి గు ఖ గటి విరామి బింస తో శరీర గటిబిటి గులి విస్తార విస్తార యై ఓస్తక యై লা সংকেউ টুটে সংকেউ ছ সংকেউ ম সংকেউ ডনি গু ফেটি গু মূল ঠে গু লাহা পো চে গু মটক পঙ্কি গু ছ টপিং কটে গু সাস ছক ঝক লা সান গুলি ও স্তয়া লাই বিলামি বিংস তো শারীরিক রূপ ঠুপি গরি বিদি ইয়া গু ঠে গু হে যে গু শারীরিক রূপ আরে মৌন ব্রতে চৌনি গু খ তো বঠিন তু মানসিক রূপ ন আর্য মৌন ব্রতে ছিপি লাউনি ফেকি মাল মন পিনিয়াগু সংসারিক বিষয়বস্তু এট সতক হে টু অটি ফেকি সংসারিক বিজে বিষয়বস্তু লে অলজে জয়া চুন পিনিয়াগু বিষয়বস্তু ছুং হে লুমেঙ্কে জুনু ছুঁ হে লুমেঙ্কে ছুঁয়ে কল্পনা বিচার চিন্তন মায়াগু শান্ত দান্ত ঠোমন এটা টেক হালকা ছাঁট ঠোমন এটা টেক ঠুলিয়া ঢুঙ্কাল ঝিস আসন গ্রহণ ইয়া মূলপটি ঠ্যা অষ্টট মূলপটি ঠ্যা মূলে লাপোচা হে ঠুল ছলপল ছিপিণ্ড কনাটে নুখ বিস্তার অস্ত তত মূলপটি ঠগু লহন পোচা হৈদিশ ঠুগন সিদ্ধ তৈদিশ চাকা চাকা ছন তপ্যং তৈদিশ তো ঠগু শ্বাস প্রশ্বাস এত স্বাভাবিক জ্ঞান দিশ ছপিনুগু শ্বাস ঢাস ডুয়াওনা ছপিন গু শ্বাস পাঠে ঠেওয়া চঙ্গুজি তো শ্বাস ডুয়াওনি গু অবস্থায় পা ফুলে যু গু শ্বাস পেয়াওনি গু অবস্থায় পা শুকে যুই গু স্বভাব দে তো চেস তো শরীরে ইউ আ হরেক গতিবিধি এত টো মফিকু সে নিরন্তর চাকা চুনে গু খ তো মন এত ঝিস ঠোহে শরীরে টে গুখ ঠোহে পাঁচ ছ ফিট গু শরীরে ঝিস স্মৃতিবান জুয়া যাত্রা গুখ কায়ানুপসন শরীরে ওই গু বেদনা তো লুয়া ওই গু বেদনা টেট চাকি
ఘటేదాగు వీర్ణ ఓసాన ఓస్తా సాకి వేదనాను పశ్చిమ చేసా టుమన్యత పిని చేయమకు రక తాసాన మన్య స్వభావ ఇకనా హై మన ప్యావని గోకల్పన విచార చింతన పినియాకు బిసేలే హే కల్పన విచార చింతన మోసం తో శరీరే చాకా చొని బ్ల థటి ఖాలా అటి ఖాలా రకా హాగు శరీరే దునిన కల్పన విచార చింతన వో తో చిత్తయ స్వభావ యటన బాణలకు చాకా చునిగు చిత్తాను పశ్చని ధ్యాన్ చుని గో అవస్థా తు శరీరే మనే విభిన్న స్వభావ టడ్వా వై కామ ఛంద వ్యాపాడ ఠీన మిద్ద ఉదచ్చ కుకుచ్చ విచికిచ్చ ఆది ఇత్యాది విభిన్న ధాతు స్వభావ ట ఠకే లుయా వై పృథివీ ఆపో తేజో వాయు বিভিন্ন স্বভাবটা সেগু তো শরীরে লুয়াবে চঙ্গু দুঃখয়া স্বভাব দুঃখয়া কারণ তো খনা হয়ে দুঃখয় নিবারণ যে দুঃখ নিবারণ আগুন পুটে হয়ে হরেক চিজ তো শেষ লগ্ন তো শরীরে মানে ধ্যান চোচ চোচ বিভিন্ন অনুভব তো যা স্বভাব ধর্ম স্বভাব তো যা ঠুকেট ছিস স্মৃতিতয়া তো চাকা চুনি ধম্মানু পশনা ঠুবি হে পিঙ্গু পশনা ছিপি প্যাচি জুই কল্যাণা বিপশনা ভাবনা অভ্যাসনা চুনি গু নিরন্তরে না সুরিল ছিত ঠু কিসম ভাবনা অভ্যাস ইয়াই নীতি সমাধি দেখা কেমা সমাধি দেখি নীতি মন একাগ্র ইয়াই নীতি মন শান্ত ইয়াই নীতি শেষ স্মৃতিতে গো চলে সূরিল ছকল ডকুয়াট চাহিল ফৈম এ যা ছগু বিষয় বস্তু অপুষিত গো চাকি চাকি নীতি স্পষ্ট যোগ বিষয় বস্তু লে ঠুমন কেন্দ্রে রিয়ানা অনন সে চেস চাকা গো উদয় খ আঠকে নীতি সে গু শ্বাস প্রশ্বাস দুয়া চঙ্গু গুগো আনা পানা খ অকেট মাধ্যম ইয়ানা জিবি বিপশনে দুয়াউনি তো শ্বাস দুয়াউনি গো অবস্থায় পা ফুলে জুইবু স্বভাব দু তো চলায়া মান তো গতিবান স্থির জয়া শান্ত জয়া চুং সকেন থর চলায়া মান জয়া চুং গতিমান জয়া চুং যেট চাকি অপুষি চুং এজু জয়া ছ পিঞ্চ পা ফুলে জুই গু শুকে জুই গু গুগো স্বভাব ছিগু দয়া শুনি অকেটা মূল ডিপো ইয়ানা শেষ মন অকে লাখা তো শরীরে ঠো গতি বিদি দয়া চৌ লখ শরীরে গো লা ছক শঙ্কু সান চ্যাকিমা টুটি ছক শঙ্কু সান চ্যাকিমা ছ ছক শঙ্কু সান চ্যাকিমা তাসা ঠো ফা ফুলে জয়া চৌ সুকে জয়া চৌ ইয়াট ন শেষ টোটা মৌনি ফিট হে মূল ডিপো ইয়ানা শেষ চ্যাকা উনি গু কুট ইয়া ফুলে জোসা ফুলে জুল সুকে জোসা সুকে ফুলে জোসা ফুলে জুল সুকে জোসা সুকে শ্বাস স্বাভাবিক জুইমা প্রাকৃতিক জুইমা শালিগু লিকুঙ্গি গু ইয়া মজু হলকা ছাঁট শ্বাস লিস তো শ্বাস এক কারণ গুগো ঠো শরীরে উৎপন্ন জয়া চঙ্গু স্বভাব ডু অকেটা বস্তয়া স্মৃতিতয়া চ্যাকে গো ইয়ান্তি ফুলে জোস ফুলে জুল ফুলে জুল ফুলে সুখে জোস সুখে জুল সুখে জুল ততস্ত বদেস্ত সমভাবে চনা ধৈর্যানা সহয়ানা নিরন্তর চ্যাকে
गुण धर्म चेस च्याकेको अवस्था लुमङ्गीमा तटस्थ मध्यस्थ समभावेचना च्याके धैर्य सहनशीलता वो निरन्तरता वो गुण धर्म त विकास यहाँ निरन्तर स्मृतया च्याका हुन तर चाका बनेको अवस्था स्मृति कटुया बोल निरन्तरता दया बोल थपिन्छ कुट न याना बिल वीर्य बल छेला बिल ढै कुट या हटे जुल ढै खस झेस गुगु ठासे ठो मन या त केन्द्रित यनु ख वहे ठासे मन केन्द्रित जुया एकाग्र जुया वली से शांत जुया वही वो अवस्था समाधि वृद्धि जुया वही समाधि वृद्धि जुया बोल वो विषय वस्तु शांत जुया वन शांत जुया वन देव खसा ओके यथा भूत ज्ञान दर्शन जुया वही सत्य तथ्य यथार्थ परमार्थ लुया वही शांत गो स्वभाव है अजो गो सत्य तथ्य यथार्थ परमार्थ लिया वही स्वभाव को है ए जा क्वाटो का स्मृति तेगु मेहनत एना चुनेगु निरंतर कुट एना चुनेगु छापिन गो मन स्थिर शांत जुया वही एकाग्र जुया वही विषय वस्तुले एकाग्र जुया वही विषय वस्तु शांत जुया वही तो समाधि वृद्धि जुया वही समाधि वृद्धि दुल्ह सत्य तटे धार परमात्म जुया वही फुले जुबले गु कठ फुले जुल सुखे जुबले गु कठ सुखे वो न स्पष्ट जुया वही स्पष्टता बालक छर्लङ्ग जुयावे झेस च्याके पट्याव आफ आफूले जोगो सुके जोगो यो उसको स्वभाव ध्यान चोचो चोचो छ पिनको शरीरे गन गन वेदन त लुया हो स्याना हो क्वाना हो छाना हो इसुना हो पिसुना हो झ्यापिया हो याउया हो हल्का जोगो सिचुस्तोङ्गो पिचुस्तोङ्गो अरे ठो शरीरे को स्वभाव तो लिया छ दिनसम्म पाइट बाँधक च्याके फुटेन डो आ शरीर लुया वही गुठ वेद न चाहे सुख जीवमा चाहे दुख जीव न सुख न दुख है वेद न जीव न्याया ड न तटस्थ मध्यस्थ समभाव चल शांत दंत पूर्वक च्याके भया वही तो वेद न डे डन अठे च्याके दुख वेदना वहीको अवस्था छ पी गुब्ले गुब्ले हटास द्वीप हो दुख वेदना आएको अवस्था गुब्ले गुब्ले द्वेष है उत्पन्न द्वीप छ पी छ पाटोको च्याके म फुट धैर्य म फुट तटस्थ मध्यस्थ चुन म फुट्या सहयामा सहयामा स्यागु वेदना वा सान स्याट स्याट स्यास स्याट स्याट जटका वास क्वाट कट यस्तो चाकान्तो चन्दिस उसले सुख वेदना वै सुख वेदना वल्ख ढ्याव न झिपी विस्मृति जो नि ओके फुले जो नि फु आसक्त जो नि लोभ है उत्पन्न न जुइय ए झ्या वस या सुखे न झिपी पेपुनि उमुख दुखे न झिपी पेपुनि ततस्त मदेश मात्र झिस च्याका चुने ध्यान चुनि बोले न सुख या आशा क्या हो न दुख यो निराशा क्या हो आशा निराशा पाखे अलग जुया मात्र स्मृति वहां है विचार विमर्श ठो दुख मुक्त जी गो छपिया छपु है जग नपु जी न अभ्यास है ना चुना रखा श्रद्धा आस्त गौरव त्याज शरीर गण गुबले गठे गण लुया वाला अने
গতিকে বেয়া বোলো অতিহে গো কঠ বেয়া বোলো ও কঠ হে চাকা তুমি থর চাকা চুনি গো অবস্থায় মনে না হলে বিচার হয়েফু কল্পনা হয়েফু চিন্তনা হয়েফু ভিঙ্গনা হয়েফু মভিঙ্গনা হয়েফু মনে না অঠিয়ে দুই মনে ভিঙ্গু হে ওয়ে মা মভিঙ্গু হে ওয়ে মা অঠে ছ পিন চাই ভিঙ্গু বলা মভিঙ্গু বলা রেখা ছুটে না না চুনি ছুছো বলা বইটা অঠে অঠিয়ে দেখো চাকা গইলে কল্পনা টুগইলে বিচার টুইলে চিন্তনা গটে গটে কার তো উৎপন্ন যোগ স্বভাব এটা চেকা চুনগু অবস্থা ও উৎপন্ন যোগ বিষয় বস্তু টেগু গজৌ গু স্বভাব খণ্ডয়া বল ওকে তো না চেক না গু কত তনাবনি গু চেক লিখল তনাবনি বেদনা হে দুই মা শরীরে ইউ বেদনা হে দুই মা মনে ইউ কল্পনা বিচার হে দুই মা ছাপি চেক লিখ ইপি ছুজিয়া বন কেতো না বস্তে কেতো না বস্তে পূর্ণ রূপ চেগা বি ঢুঙ্গা হানা লুয়া ওলা মওয়ালা বড় হস্তে আছুন যদি শরীরে ও মনে গণ ছু গঠে জুয়া চেকি গু মন টহি গু খসা বলে হানা ছ পি ঠ গু পাঠে ফুলে জুয়া চু শুকে জুয়া চুঙ্গুলি হে মূল ডিপুটি লিয়া ওয়া চেক যদি শরীরে ও মনে চাকি গু নিরন্তর উৎপন্ন জয়া চুন ঢেউ খাওয়া ফাটে নিয়া হে ওয়া চুনি মাঠে গুলাম বাবু পর গুবলে গুবলে শরীরে ন ছু হে মরু উঠে মনে ন ছু হে চাকি মরু উঠে ঢেউ স্বভাব তো না দয়া ওই অটে জুলো ঢেউ খাওয়া সালা ছপি ছুঁয়ে মরু ঢেগু এটা না চাকা অন্ত স ছুঁয়ে মরু গো চাকি সুকে না ডুগু বিষয় বস্তু ফুলে যোগ সুখে যোগ দেয়া চুনি অকেইট শ্রী হন মন এত পাঠে টে হয়া অন হন চাকি হয়া তো ফুলে যোগ সুখে যোগ হন চাকা চুনি তুরন্ত গণ শরীরে গণ লুয়া বলো অন গঠি লুয়া বলো অঠে গুবলে লুয়া বলো উবলে হে ঠ্যাক্ক ঠ্যাক্ক ছিস চাকি ঠ্যাক্ক ঠ্যাক্ক মনে না অঠিয়া চাকা নিরন্তর থু কিসম বেহসে মলা আছে প্রমাদি মলা আছে অপ্রমাদি জুয়া শরীরে ঢো মনে উৎপন্ন জুয়া চুং বিষয় বস্তু টেট প্যাচি কঠ ততস্ত মনে সবা ছপিংস ছু নির্ণয় না জুনি মা ছপিংস ছু ছুটে না জুনি মা গুবলে না থ গু আর মন পি গুলু পিয়া ওই গু ডাজাই না চুনি মা শান্ত জয় দিস আনন্দ মন সিচু সিচু মন হ্যাঁ ও তত স্মৃতি তত আনন্দ চাকা যোগ দিস চাকা যোগ দিস চাকা যোগ দিস চাকুলি সে দক্ষ হে ছল স্পষ্ট গিয়া গঠি জুয়া ঠো ওয়েট না তো লুয়া বলো গঠি জুয়া ওয়েট না তো তো না বলো ওয়েট না দয়া চঙ্গু অবস্থা গজ গো স্বভাব ও দয়া চন বিচার চিন্তন কল্পনা গো কত লুয়া বলো গো কত চোনা চন গো কত তো না পিন্ড কহে ধরল তুমি স্পষ্ট জুয়া বলো রেখা ধৈগো খসা দয়া ওই গো চিজ সনা চনা চুনি মরিয়া বনি বিয়া ও গো চিজ সনা চনা চুনি তনা বনি উডে জয়া ও গো বিষয় বস্তু ডক্ক বিয়া জয়া বনি থাটে মরিয়া বনি গো স্বভাব তো সুর সুরিলা যক্কু টাপক টাপক মন দয়া ও মরিয়া ও দিয়া ওই চাগুলি সে আলা তুরন্ত তুরন্ত হে দয়া মরিয়া দয়া মরিয়া উৎপত্তি বিনাশ এত আছি সঞ্চয় ফয়া তো শরীর দু ঠো মন চাকা চুঙ্গু দু ঠো নাম রূপ ছুটে দুয়া বলে মন ছঠা হে পিয়া মম সে থ ম থ গু শরীরে থ গু মনে লুয়া ও গু বিষে বস্তুলে কে মন কেন্দ্রিত জুয়া চুনি ছুদিয়া ঠু কিসম দেয়া বলো মরিয়া ও এটা কে হে
वाला स्वेगो स्वभाव छिके दयावरी। मतलब उत्पत्ति विनाश जो निरंतर उत्पत्ति विनाश है तो न खंकाए। अरे उत्पत्ति विनाश जो है जो स्वभाव या तो अनित्य का बोध जाए तो अनित्य जोग का नहीं ना तो शरीर है जी सा सुख रखा भाभी दोग छू है बो आखिर दुख है खनिशा सुगर का बाबिया जनो लक्षण भारिया भंगुर जग खाओ गुना सुख दही तो अनित्य स्वभाव दुख तो कारण कार्य सुन थन चाहिए शरीर मने जो गतिविधि जया चुंग विषय वस्तु तो बिना कारण सु है जया चुंग मरु कारण कार्य धर्म तो उत्पत्ति जोग कारण है ना विनाश विनाश जोग कारण है ना उत्पत्ति जोग हटे स्वभाव तथा शरीर कारण कार्य धर्म कठ निरंतर उत्पन्न विनाश जया चोंगो खने जिद है गण दुअन जिगो रहेगो गण दुअन सुई द जिगो ढै छुके द जिद है मर ठो कठ जी जगो ढो ढेगो भाव है अन तनाव मात्र छ प्रश्न चाहेका दिशा बना वही अनुभव ज्याओ बोर ज्याओ जी धैगो मरो जीवो धैगो मरो को तो स्वभाव या तो आत्मा भाव का गुण क्या भई वाला अनात्मा जुलसा जी धै न मरो जीवो धै न मरो न तो शरीर जीव धै मंडू न आत्मा धै मंडू स्वयं मरो कारण कार्य धर्म स्वभावतः निरंतर उत्पत्ति विनाश या चुंगो छिगो बसे छुटू रगा स्वभावतः वह उत्पन्न विनाश या चुंग रुके या डास रुके या जीमक आना देगा कह रहा जीमक वो स्वभावतः वही वो है स्वभाव निरंतर ज्ञान ज्ञानाना चुंग को अनात्म स्वभाव रहेगो बोध जाओ यो ठू किस्म अनित्य दुख अनात्म बोध जाओ ली से ठीक है लोभ द्वेष मोह मान मिथ्या दृष्टि ठपिन तक को है सूर्य ल कोशना होनी लिपटना होनी ठोढ़ागु है क्लेश तफनाऊं खा गट जीव शरीर रोग लना उन्हीं को अवस्था है गुली जीता सुख दया वही गुली रोग लना उली है सुख विस्तार रोग घटे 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 दया उन्हा जुनी को अवस्था है गुल के सुख दया वही तब तो रोग निर्मूल जुल है वहाँ गुली आनंद जी गुली सुख जी अठे है जीगु ठो नुगाया गो रोग रही गो है लोभ द्वेष मोह रूपी क्लेश खा अनित्य दुख अनात्मा या डा जैसा बोध या ना होली से तो रोग पाखे जीवी बचे जाओ नहीं होगा वो रोग लनाओ नहीं होगा अले सुख व शांति देखो पाखे देखो सुख शांति आनंद सुख दुख अशांति लाउने बखुन जगो सुख शांति देवी जा सक्षा न कुट या ना शांत दांत पूर्वक ध्यान भावना या तो ततस्त मध्यस्थ चुना सम भाव है चुना निरंतर कुट एना चुने शरीरे ओस्त ठुगोई ठु शरीरे ठु मने छु गठी जुया चुने अगै द निरंतर ओस्त है चैका उन्हें खा तो हिंदी सा खूब तो हिंदी सा
साधु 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 कहता हूँ ध्यान भावना था ना ये कोचा गुजला सब कुछ तो साधु बा दोस्त तो स्मृति तो ध्यान भावना कोचा गुजला साधु साधु साधु।